이게 이런 거였지. 야, 아빠 등장해봐요. 카드킬보다 더 재밌는 거? 아니 거기 짜란. 후후. 이거 되게 옛날에 샀는데 못 찍었어요. 너무 신기하다. 이랬는데 한번 보여줄게요. 뭐? 뭐? 그래서 싫어. 표정 안 베리야, 표정 뭐야? 이거 캣닙인데? 캣닙 너무 농축인가? 설마. 호빈이. 써? 한번 보여줘 볼게. 호빈. 그리고 너무 힘들지. 그래서 준비했지. 좋았어. 예뻐. 너무 좋아해. 베리야, 별로야? 베리는 진짜 별론가 봐. 이 냄새가 싫은가 봐. 아빠 찍어줄게. 너무 젖었지? 코비? 코피 엄청 많아. 우와, 진짜 커. 너무 크니까 무섭지?